수리는 끝났고 이제 집이 새처럼 깨끗해졌어요. 하지만 수리의 질이 괜찮았는지 확인해 보려고 했습니다. 그래서 수리업체에 남긴 피드백 문구를 작성했답니다요. 이럴 때 어떻게 말하면 좋을까요? Everything looks great. 이 표현은 모든 것이 멋져 보여요 라는 의미입니다. Everything 모든 것, looks 보이다, 물결표처럼 보이다, great. 멋진, 훌륭한. 이 표현은 결과의 만족을 표현할 때 좋습니다. Everything looks great. Everything looks great.